안녕하세요. 지인 언니예요. 자, 오늘도 제 채널에 와주신 여러분 감사합니다. 오늘 제 딸아이가 학교를 못 갔어요. 감기에 걸려서. 근데 학교에 못 갈 정도로 아픈 건 아닌데 못 갔어요. 기침을 해서요. 학교에 보낼 수가 없었습니다. 지금은 병원에 잘 다녀와서 쉬고 있고요. 그리고 아무 이상 없이 잘 지내고 있습니다. 일단 이야기를 좀 거슬러 올라가 볼게요. 1월 중순쯤이었나? 제 딸아이가 뜬금없이 저한테 와서 엄마 마스크 하나만 사줘 이러는 거예요. 제 딸은 지금 12살이고 뉴욕에서 중학교 2학년에 재학 중이에요. 제가 그즈음에 중국에서 시작된 바이러스 이야기를 뉴스를 통해서 듣기는 했었어요. 근데 그렇게 크게 심각하게 생각하고 있지는 않았어요. 그런데 아이 말로 학교에 오는 아이들이 굉장히 많이 마스크를 쓰고 등교를 한다는 거예요. 근데 우리 아이만 마스크 착용을 안 하는 것도 좀 이상하다 싶어서 예방하면 좋으니까 라는 생각에 근처에 있는 컨비니언스 스토어로 갔어요. 그 24시간 편의점 같은데요. 근데 이게 웬일이야. 마스크가 전부 다 동일하고 없다는 거예요. 아니 이건 뭐지? 내가 모르는 무슨 일이 벌어지고 있는 걸까? 그래서 일단 집에 와서 빨리 검색을 시작을 해봤어요. 저는 일단 한국 뉴스를 매일 찾아보지는 못하거든요. 제가 여기서 하고 있는 일이 미국 뉴스랑 소식들을 찾아서 그거를 번역하는 일만 하루 종일 하는데도 너무 벅차서 한국 뉴스는 정말 필요할 때만 가끔 찾아보는 정도예요. 근데 이 뉴스를 딱 찾아보니까 내가 생각한 것보다 훨씬 많이 심각한 거예요. 근데 실제 이곳 뉴욕은요, 피부를 전혀 느낄 수가 없었어요. 한국 언론 기사를 보니까 정말 마스크를 안 쓴 사람이 거의 없고, 또 마스크가 막 동이 나서 막 대란이던데, 실제 저는 여기서 마스크를 쓴 사람을 찾아볼 수가 없었어요. 더군다나 제가 살고 있는 이 동네는요, 중국 분들도 그리고 한국 분들도 아주 쉽게 볼 수 있는 곳이고요, 많이 살고 있는 곳이에요. 그런데도 전 아무것도 몰랐어요. 일단 그래서 아마존에서 급하게 그냥 아무 마스크나 주문을 해서 아이한테 주고 그냥 씌워줬어요. 그러니까 정말 형식적이었죠. 그리고 또 아무렇지도 않게 지나갔어요. 저희 집 바로 옆집에 사는 분이 중국 분이에요. 저랑 많이 친한데 만났을 때 물어봤더니 그분 역시 심한 걱정을 안 하더라고요. 그분 가족도 모두 중국에 살고 있는데요. 그래서 저는 더 무신경했던 것 같아요. 그리고 몇 주가 지나고 딸한테 물어봤어요. 너 왜 마스크 안 써? 이제 그랬더니 이제는 학교에서도 아무도 마스크 착용을 안 한대요. 그리고 그동안도 대부분 다 아시안 학생들만 마스크를 쓰고 다녔대요. 처음에 학교에 갔을 때 그 마스크 사달라 그랬잖아, 네가 엄마한테. 그때 왜 그런 거야? 애들이 다 마스크를 쓰고 다녔어. 전부 다 애들이? 아니, 중국 사람들하고 한국 사람, 아니, 그냥 아시안 사람들만 썼어. 근데 그거 너가 한참 쓰고 다니다가 조금 지나서는 또 안 쓰고 다녔잖아. 안 썼어. 왜 안 썼어? 몰라, 그냥 처음에는 다 뉴스에 나오니까 다 무서워가지고 썼는데 좀 지나고 안 나오니까. 아무도 안 써? 그리고 선생님들이 아직도 감기 안 났니? 뭐 이런 식으로 물어보길래 자꾸 아이들이 하나둘씩 덜 쓰고 와서 자기도 안 쓴다고 그러더라고요. 그리고 제 남편도 현재 맨하탄에서 근무를 하고 있는데 차이나타운하고 굉장히 가까운 다운타운에서 일을 하고 있습니다. 근데 남편 회사는 동양인이 또 거의 다니지 않고 있는 회사예요. 당신 회사는 어때? 사람들 많이 쓰고 다녀 마스크? 라고 물었더니 아무도 없대요. 오히려 마스크를 쓰고 있는 사람을 보면 혹시 병에 걸린 거 아니야? 라고 생각을 하고 피한대요. 그러니까 한국은 걸리지 않기 위해서 예방 차원에서 쓰는 거고 이곳은 걸린 사람들, 이미 아픈 사람들이 착용하는 게 마스크예요. 정말 다르죠. 그리고 실제로 그쯤에 제가 뉴욕의 로컬 기사에서 이 바이러스 관련 내용을 찾아보니까 그로 인한 뉴욕 증시 하락, 요 정도의 경제 뉴스만 나오고 그 외에 다른 아주 심각한 내용은 별다른 게 없더라고요. 미국에선 확진자도 없었고요. 한국의 부모님께 전화를 드렸더니 아유 괜찮다고 생각보다 그렇게 큰일 아니니까 걱정 말라고 하셔서 그래서 또 그냥 그렇게 지나갔습니다. 지금 생각해보니까 저희가 걱정할까 봐 염려하는 마음에서 그렇게 말씀을 하셨던 것 같아요. 그러다 저희가 지난 주말을 끼고 라스베가스에 다녀왔어요. 사실 그 라스베가스 영상을 열심히 편집을 하다가 이 영상을 먼저 만들게 됐는데요. 이 라스베가스는 세계에서 몰려드는 관광객이 뉴욕보다 더 많은 곳이잖아요. 물론 중국인 관광객도 엄청 많고요. 거기를 갔어요.
그러니까 실제 가서도 저희는 어떤 바이러스에 관련된 느낌은 못 받았어요. 마스크도 물론 못 받고요. 지금 횡단보도 건너는 사람들이 거의 횡단보도 불 켜졌다 꺼질 때마다 이만큼의 인구가 움직이고 있어요. 다 도박하러 왔나 봐요. 그리고 중국 관광객은 또 엄청 받습니다. 낮이고 밤이고 엄청난 인파를 받지만 그 어떤 느낌도 못 받았어요. 그냥 모두들 놀기 바쁘고 관광하기 바쁘고 세상에 그런 일들이 있었나 싶을 정도로요. 그리고 저희는 일정을 다 마치고 뉴욕으로 돌아왔고요. 그러다 제 딸이 어제부터 감기 증상이 있는 거예요. 약간 기침을 이제 시작한 거예요. 미국 학교는 기침이 심하면 자진해서 학교를 보내지를 않아요. 결석을 시킵니다. 그리고 학교에 보낸다 해도 학교에서 다시 집으로 돌려보내요. 하지만 현재 제 딸의 기침 상태 정도로는 학교를 결석하지는 않았어요. 미국에서는 감기가 걸렸다고 무조건 병원을 가지는 않아요. 보통 기침이 아주 심하거나 열이 아주 높거나 해야 가지. 왜 한국은 감기 증상이 있으면 바로 병원부터 가죠. 일단 보험료도 굉장히 싸고 또 항생제도 굉장히 잘 주잖아요. 여기는 가봐야 항생제 처방을 해주질 않아요. 가도 별 소용이 없어요. 그런데 지금 전체적인 상황으로 봤을 때 아이를 학교에 안 보내는 게 나을 듯 해서 일단 병원부터 데리고 갔습니다. 근데 뉴욕에 코로나 확진자가 있어요? 한국은 없어요. 그쵸? 예. 그럼 여기 뉴욕에도 그 코로나 검사를 하는 게 따로 있나요? 시스템이? 오죠. 와요. CDC에서. CDC 와가지고. 제가 좀 의심이 되든지 걱정이 되든 뭘 어떻게 해야 될지 모르겠는 거예요. 여기는 워낙 없으니까 그런 경우가. 예. 그래서 학교를 기침을 해서 못 보냈어요. 요즘 애들이 감기 때문에 오는 애들이 에브리데이 와요. 감기로? 예. 근데 그런 걱정은 안 하나 봐요. 코로나 걱정. 감기 걸리면 무조건. 물론 이제 엄마 문제 속에 오죠. 그쵸? 저랑 비슷하게 오죠? 예. 나만 내가 너무 유별나나 해서요. 아니. 근데 뭐 현재까지 여기 한 명도 없고. 피검사도 받았고 또 온도 체크도 했고 여러 가지 체크를 했고요. 근데 선생님 말씀이 목감기라고 하시더라고요. 그리고 제가 이제 코로나 이야기를 물어봤더니 아직까지 뉴욕시에서는 확진자는 없다고 하시더라고요. 그리고 요즘 뉴욕 날씨가 너무 따뜻해서 약간 환절기 감기 증상으로 인해서 오는 아이들이 굉장히 많대요. 그런데 엄마들이 한결같이 같은 걱정으로 온다고 하더라고요. 그럼요. 엄마들 마음은 다 같죠. 당연하죠. 그래서 평소에는 그냥 지나칠 수 있을 법한 기침 감기에 병원에 가서 체크를 하고 검진을 받고 또 항생제 처방까지 받아왔습니다. 자, 그리고 관련 기사를 또 샅샅이 뒤져봤어요. 그런데 기사를 찾다가 정확할 만한 기사들을 몇 개를 발견을 했어요. 뉴욕은 이 중국 커뮤니티가 엄청 커요. 차이나타운도 엄청 크고요. 그래서 이 중국인들, 나아가서 아시안들 혐오 범죄가 일어나고 있더라고요. 얼마 전에 맨하탄에서 마스크를 쓴 중국 여성이 폭행을 당한 사건이 있었더라고요. 이유는요, 그냥 마스크를 쓴 아시안이라. 당연히 요즘 시국이 시국인지라 이유는 말 안 해도 뻔하겠죠. 그냥 막 때려요, 마구잡이로. 근데 제가 뉴욕에 살잖아요. 이건 분명 나한테도 일어날 수 있는 일인 거예요. 너무 피부에 와닿더라고요. 그리고 또 다른 기사에서는 우버하고 리프트 기사분들이 아시안들을 태우기 꺼려한다, 승차 거부를 한다는 내용이었어요. 우버랑 리프트는 한국의 카카오 택시인가? 그거랑 비슷해요. 근데 동양인이 타면 너 중국에서 왔어? 부터 묻고요. 또는 아예 태우는 걸 거부하는 기사분들도 있다는 내용이었어요. 제가 이 관련 기사 링크는 모두 다 하단에 걸어두겠습니다. 해외에 살고 있는 많은 유튜버 분들이 인종차별을 받아본 경험이 있다라는 주제로 영상을 올리신 걸 본 적이 있어요. 저도 해외에 살고 있으면서 그걸 보면서 마음도 아팠고요. 그리고 참 안타까웠습니다. 하지만 전 뉴욕에 17년을 살아오면서 단 한 번도 인종차별이라는 걸 느껴본 적이 없어요. 운이 좋았던 건지 아니면 뭐 제가 많이 안 돌아다녀서 그랬던 건지 모르겠지만 실제로 느낀 적은 없었어요. 그런데 이번 일로 기사를 찾아보면서 정말 주위에 많은 곳에서 일어나고 있구나를 새삼 느꼈습니다. 또 얼마 전에 맨하탄 지하철에서 10대 청년들이 본인들 SNS에 올릴 목적으로 이 바이러스를 이용한 몰래카메라를 찍었다고 하네요. 방한복을 입은 두 청년이요. 지하철에 탑승을 했는데 손에 붉은색 액체가 든 투명 플라스틱 박스를 들고 탔대요.
그리고 그 박스에 들어있는 것이 바이러스라고 공포감을 조성을 하다가 결국 그 안에 있는 액체를 바닥에 쏟아버리는 행위를 했다고 합니다. 함께 타고 있던 승객들 어땠겠어요? 경악을 했죠. 결국 이 행위가 본인들 인스타그램에 올리기 위한 행동이었다고 밝혔다고 해요. 아마 처벌을 받지 않았나 싶은데요. 이 모든 기사들을 보면서 진짜 마음이 씁쓸했어요. 어제 한국에 계신 부모님과 통화를 했더니 이전에 비해서 한국 상황이 훨씬 안 좋아졌다고 하시면서 오히려 또 저희 걱정을 하시더라고요. 지금 현재도 제가 살고 있는 이곳은 너무 평온해요. 그리고 조용합니다. 그래서 진짜 너무 모르고 살았던 것 같아요. 부디 빨리 백신이 나오고 그리고 빨리 이 사태가 진정이 됐으면 하는 마음이 간절합니다. 지금 좀 어때? 낮았어 많이. 많이 아까 낮았어? 약 먹어서. 아픈 게 어디가 아픈 것 같아? 기침. 또? 여기 다야. 다야? 엄마 근데 나 학교 언제 가? 학교 완전 기침 하나도 안 할 때 가야지. 기침 안 해나. 나도. 기침을 조금이라도 하면 쳐다본다며. 아니 쳐다보긴 한데 기침이 안 나는데. 그래도 하루 더 쉬어. 하루 더 쉬면 좋지. 아니야 싫어 학교 다시 갈래. 뻥치시네. 그치? 좋지?